بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި މިއަދު އަޅުގަނޑު ތިޔަ ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ މި ބައްދަލުކޮށްލީ، ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް މުހިއްމު އިރުޝާދެއް އަޅުގަނޑުމެން ހަނދާން ކޮށްދިނުމުގެ ބޭނުމުގަ. އާދެ، އަބޫ އުމާމަތަލް ބާހިލީ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހުގެ އަރިހުން އިމާމް އިބްނު މާޖާޔާ އިމާމް ތިރްމިޒީ ރިވާކުރެއްވި ރިވާޔަތެއްގަ އައިސްފަވޭ، ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ ޞައްޙަ ޙަދީޘެއް ކަމަށްވެސް ވިދާޅުވެފަވާ ނަބަވީ އިރުޝާދެއް މި. ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވާ ޙަދީޘް ކުރައްވާފަނީ، إن روح القدس نفث في روعي أن نفسا لن تموت حتى تستكمل رزقها وتستوعب أجلها. فاتقوا الله وأجملوا في الطلب. ولا يحملن أحدكم استبطاء الرزق أن يطلبه في معصية الله، فإن ما عند الله لا ينال إلا بطاعته. މި ނަބަވީ އިރުޝާދުގެ މަފްހޫމަކީ، ލޮބުވެތި ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، ޖިބްރީލް އަމީން ވަޑައިގެންފަ ތިމަން ނަބިއްޔާގެ އަރިހުގަ ވިދާޅުވިއޭ، އެއްވެސް ނަފްސެއް އެ ނަފްސަކަށް ކަނޑައެޅިފަވާ އަޖަލާ، އެ ނަފްސަކަށް ކަނޑައެޅިފަވާ ރިޒްޤު ފުރިހަމަ ނުކޮށް ދުނިޔެ ދޫކޮށްފަ މަރުވެގެން ނުދާނެ. އެހެންވީމާ، ﷲ އަށް ތިޔަބައިމީހުން ބިރުވެތިވާށޭ، އަދި ޙަލާލު ގޮތުގަ ނޫނީ އާމްދަނީ ނުހޯދާށޭ. ސަބަބަކީ، އާމްދަނީ މަދުވެގެން، ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު ލިބޭ އާމްދަނީ މަދުވެގެން، އެ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ޙަރާން ގޮތްތަކެއް އިޚްތިޔާރު ނުކުރާށޭ. ސަބަބަކީ، ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޙަޟްރަތުގަ ވާ އެއްޗެއް އުރެދޭ ބަޔަކަށް ނުދެއްވާތީ. އަދި މި ނަބަވީ އިރުޝާދުން އަޅުގަނޑުމެން މުސްލިމުން ލިބިގަންނަންޖެހޭ ފިލާވަޅަކީ، މިއަދު އިވެމުންދާ އަޑުތަކަކީ ލިބޭ އާމްދަނީ މަދުވެގެން، އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަމާ، އިސްލާމީ އަޚްލާޤިއްޔާތު ގެއްލިގެންދާ ފަދަ ކަންތައްތަކެއް ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ކުރާ ބައެއް ކަންތައްތަކަކީ، އެއީ އެއްވެސް ޒާތެއްގަ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަންތައްތަކެއް ނޫންކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމައްޗަށް ފުރާނަ ހުރެގެން ފޮނުއްވާފަވާ ކޮންމެ އެއްޗެއްގެ ރިޒުޤު ވަނީ އެ އިލާހުގެ ޙަޟްރަތުގަ ކަނޑައަޅުއްވާފަ. ﷲ މިކަން ބަޔާން ކުރައްވާ ހޫދު ސޫރަތުގެ 6 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها كل في كتاب مبين. ބިންމަތީގަ ފުރާނަ ހުރެގެން ދިރޭ ކޮންމެ ބައެއްގެ ރިޒުޤު ﷲ ގެ ޙަޟްރަތުގަ ވަނީ ކަނޑައެޅިފައި. އެހެންވީމާ، އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، ޙަލާލު ގޮތުގަ މެނުވީ އާމްދަނީ ނުހޯދުމަށް މަސައްކަތް. ލިބޭ އާމްދަނީ މަދުވެގެން، އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ޙަރާން ގޮތްތަކެއް އިޚްތިޔާރު ކުރުމަކީ، އެ އަޅުގަނޑުމެން ﷲ ގެ ކޯފާ ޙައްޤުވެގެން ދާނެ ކަމެއްކަން މި ނަބަވީ އިރުޝާދުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެހެންވީމާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، ލިބޭ އާމްދަނީގެ ބަރަކާތް އިތުރު ކުރުމަށްޓަކާ، ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން ލިބޭ ފަދަ ކަންތައްތަކެއް ކުރަން. އެއްވެސް ޙާލަތެއްގަ ﷲ އަށް އުރެދޭ ކަންތައްތަކެއް ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަޚްލާޤިއްޔާތު ގެއްލި، އަޅުގަނޑުމެންގެ ދަރީންގެ ކިބާގަ އިސްލާމީ ވަންތަކަން ގެއްލިގެންދާ ފަދަ އެއްވެސް ކަމެއް އާމްދަނީ އިތުރު ކުރުމަށޭ ކިޔާފަ ކޮށްގެން ނުވާނެ. އެއީ މުސްލިމަކަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރު ސޫރަތުގެ 19 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة. މުއުމިނުންގެ މެދުގަ ފާޙިޝް ކަންތައްތައް ފެތުރުމަށް ލޯބިކުރާ މީހުންނަކީ، އެއީ ﷲ ގެ ޙަޟްރަތުން ވޭންދެނިވި ޢަޒާބު ލިބޭނެ ބައެއް. އެހެންވީމާ އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަން ﷲ އަންގަވާފަވާ ގޮތް، ނޫރު ސޫރަތުގެ 30 ވަނަ އާޔަތް، އަޙްޒާބު ސޫރަތުގެ 59 ވަނަ އާޔަތުގަ އަންގަވާފަވާ ގޮތާ ޚިލާފަށް، އައުރަ ނިވާ ނުކޮށް، އައުރަ ނިވާ ނުކޮށް، އޮރިޔާމުގަ އުޅޭ ގޮތަށް އަޅުގަނޑުމެން އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ކަންތައްތައް ކުރުމަކީ ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. އަދި މި ނަބަވީ އިރުޝާދުން މިވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ފިލާވަޅެއް ލިބިފަ. އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ޙަރާން ގޮތްތަކެއް އިޚްތިޔާރު ނުކުރުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، އަޅުގަނޑުމެންނަކީ ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން ލިބޭ ފަދަ ގޮތަކަށް އަދި ލިބޭ އެއްޗަކާ މެދުގަ ފުދުންތެރިކަން އުފެއްދުމަށް، އުފެދިގެން މަސައްކަތް ކުރާ ބައެއްކަމުގަ ލެއްވުން. އަސްލު ޙަޤީޤީ މުއްސަނދިކަމަކީ ހިތުގެ މުއްސަނދިކަން. ލިބޭ އެއްޗަކާ މެދުގަ ފުދުންތެރިކަން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިގެންދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަބަވީ އިރުޝާދުގަވާ ގޮތަށް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ޙަލާލު ގޮތުގަ އާމްދަނީ ހޯދުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވާށި. އަދި ލިބޭ މަދު އާމްދަނީގެ މައްޗަށް ވެސް ރުހިގެން، ފުދިގެން، ދިރިއުޅުން ބިނާ ކުރުމަށް ދަސް ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލައްވާށި. وما علي إلا البلاغ. والسلام عليكم ورحمة الله وبركاته.